그 세상이 바뀌면 사라지는 일도 몰랐던 게 문득 사라졌다는 것을 깨닫는 경우가 많습니다. 현지 사라졌죠. 그 다음에 사라진 것 중에 하나가 이 고개입니다. 그 고개를 아래로 터널을 뚫고 또는 자동차 키를 해가지고 예전에 힘들게 올라갔던 고개가 현실적으로 우리 삶에서 사라졌습니다. 가파른 고개, 더운 여름날 허우적거리면서 올라가가지고 나무그늘에 앉아가지고 땀을 식히면서 맛보던 그 상쾌함, 이런 것들이 다 사라졌습니다. 편리하게 된 것만은 분명하니까 발전인데 좀 아쉽죠. 그렇게 사라진 줄 모르게 사라진 것이 언덕입니다. 작은 산이라고 하기도 그렇고 좀 언덕만이 지니는 그 우리에게 다가오는 무엇이 있죠. 작은 산에 가지고서는 우리 마음에 닿지 않은 무엇이 있습니다. 언덕이라고 해야 마음에 딱 맞는 그런 경우가 있죠. 첫사랑의 산, 이거 잘 알아보시는데 첫사랑 언덕 보면은 갑자기 우리 가슴이 뭉클해지죠. 그래서 그런지 옛날 시들에는 언덕이 많이 나옵니다. 요즘은 언덕에 서거나 거기에 눕거나 엎드려서 무엇을 생각하거나 누구를 그리워하거나 하는 일이 드물어졌어요. 삶의 그 모습이 바뀐 것이죠. 오늘은 언덕을 주제로 한 시를 한번 살펴보겠습니다. 김요섭 선생의 옛날에라는 시입니다. 언덕은 꿈을 꾸는 짐승, 언덕을 깨우지 않으려고 유월이 능금꽃 속에 숨어 있었다. 꽃잎 지는 소리가 옛날의 바람 소리 같다. 옛날 우리 가슴에 늘 아련한 그리움을 불러낸 말이죠. 또 하나의 시는 일본 시인 이시카와 다쿠보쿠의 모래 언덕이라는 시입니다. 모래 언덕의 모래 위에 엎드려 첫사랑의 쓰라림을 아득히 생각하는 날. 요 짧은 세 줄의 시가 우리 가슴에 깊은 울림을 남기죠. 이 두 시 다 언덕을 옛날을 상기시켜주는 그러한 존재로 삼았습니다. 언덕 하면 역시 옛날이 생각나죠. 이시카와 다쿠보쿠는 우리에게 익숙한 일본 시인입니다. 이분이 우리나라가 일본에게 침탈당했을 때, 그래서 나라가 없어졌을 때 슬퍼한 시인입니다. 조선이라는 나라를 검게 지우노라면 가슴이 아프다는 뜻의 시를 썼습니다. 요즘 우리나라와 일본 사이의 관계가 험악해졌죠.
그런 관계를 조금이라도 풀려면 우리나 일본 사람이나 그냥 하나의 명사 한국, 일본 이렇게 뭉뚱그려 놓고 얘기를 시작하고 끝내면은 어렵습니다. 우리 한국이란 말 속에 우리의 이 많은 사람들과 그들의 삶과 사는 모습이 담겼다는 생각을 해야 되듯이 일본은도 그렇습니다. 조선이 망했을 때 검게 칠해져 갖고 사라져간 조선이라는 나라를 슬퍼한 일본 시인도 있다는 사실을 우리가 기억하는 것은 우리의 거친 감정을 가라앉히는데 조금은 도움이 될 것 같습니다. 언덕의 첫사랑과 옛날을 불러오는 것이야 어느 나라 사람에게나 똑같겠죠.